이번 물건 모습입니다. 경계는 약 1m의 낮은 담으로 되어 있습니다. 이 담은 새로 쌓거나 조금 꾸미면 훨씬 더 보기 좋겠네요. 보시는 것처럼 따스한 햇살이 아주 잘 드는 집이고요. 정남향에 가깝지만 아주 약간 남동향입니다. 물건지 입구 쪽은 도로와 지대가 똑같습니다. 건물역 담벼락은 자연석으로 해놓았는데요. 이렇게 전체적으로 해놓으면 예쁘겠죠? 황토 벽돌로 지어진 예쁜 집이고요. 지붕은 기와 모양의 강판으로 되어 있네요. 법원 경매 정보는 옥션통.